এ নাসিমা, নাসিমা, এ নাসিমা। দেখাত আইলাম বে। তুমি দেখাত আইছো, আর আমারে গাইল হুনাইতা। কেনে? কেনে আবার? ভাইসাবে কইছইন তুমি আইলে তুমারে জাগা দিতাম না। যদি জানইন তুমি ইখানো আইছইন, ভাইসাবে আমারে আস্তা রাখতা না মাইরা। কেনে বে? তোর ভাইসাবরে অত ডর ডরাস কিতার লাগি? তোর ভাইসাবে কিতা তোরে গুলিয়া খাইলিবা নি? ডরাইতাম না তে কিতা করতাম? ভাইসাবে যে রাগ, তুমি জানো না নি? জানি রে বইন, জানি। তোর ভাইসাবরে তো আমার থাকি বালা আর কেউ চিনে। আচ্ছা, তোর ভাইসাব কই? ভাইসাব তো একটু বারইয়া গেছইন। ভাবি, তুমি যাওগি, ভাইসাবে দেখলে আমারে গাইল্লা রাখতায় না। কেনে দিতাম, একটু বই না, যাই। ভাবি, তুমি বুঝার চেষ্টা করো। ভাইসাব তুমারে ছাড়ি দিছইন, তুমি অন্য এক জাগা থাকি বালা দেখি বিয়া বই যিতায়। তুমি বারবার ইখানো কেনে আইরা? কেনে আইরাম রে বইন, তো আমি নিজেও জানি না। বুঝলাম না। ইগুন কিতা? মাইরে ধরি, যখন বউ আছলে, কত জ্বালানি জ্বালাইছত। আর অখন আলগা ফিরিতি ফুয়াক দেখাইতে করি নিধান্দা অইয়া বইছত না। আগে কিচ্ছু জানোস না তুই। এ বাপ রে বাপ। শোনা ভাবি না তো, অখন যাওগি। ভাইসাবে আমারে একটু আগে কইয়া গেছইন যে তাড়াতাড়ি রান, আমি আইয়া খাইতাম। অখন তাইন আইবা খাওয়াত। আইয়া তুমারে দেখলে বাদে আমারে গাইল্লাইবা, মারবাও। ইয়া আল্লাহ, নাসিমা, তুই পাগল অই গেলে কেনে বে? দুশমনও ঢুকে তোর বাড়িত যা, খালি মুখে যাইবার দে না। চা নাস্তা তো খাওয়াইয়া দে। আর আমি তোর মতো পরিচিত মানুষ, তোর ভাবি আছলাম। আইছি তুই আমারে ঠেলাইয়া বার করি দিবি। ঠেলাইয়া দিলাম তো, তাহলে তুমি বুঝরায় না। আচ্ছা। যাওগি রে ভাবি। যাও, ভাইসাব আইবো। ভাইসাব আইবার আগে। এই! ভাইসাব, আপনে? তোরে কে পারমিশন দিছে তাইলে লইয়া ফিরিতি আলাপ করতে? কে কইয়া দিছে? তাইন আইছইন ইচ্ছা করি, আমি তাইনরে আনছি না, তাইনরে আমি খেদাইয়া দিছি। তোর লগে খেদাইয়া দিলে না? কত সময় দাঁড়িয়ে আছিল? আমি কত সময় দিয়া কইলাম, "ভাবি, তুমি যাওগি, যাওগি", তাইন বনো আছলা। আর চেয়ার ইখান আমি দিছি না, অখন আছলো। যা, কিতা পুরা বন্ধ, কিতা চুলাত কিতা বইছো? তরকারি। জলদি যা, তরকারি জলদি যা। বারে যে আমার বাপর বাড়ি মাতিয়া এই বেটার সংসার আমারে ফাটাইছে। এই রায়বারে যদি আমি পাইতাম, ও যদি মারি মারি তাহলে তাও দুই ভাগ করবো। এই সংসার আইয়া আমি কিতা পাইছি? কিতা পাইছি? কিচ্ছু না। খালি অশান্তি আর অশান্তি, মানুষের জামাই করতে বউয়ে রাতে রাতে খালি বাসা দিয়ে দেয়। আমার কিতা পাইছি? কিচ্ছু করছে না। ইয়াল্লা। ইয়াল্লা, ও মুখখান বন্ধ করো। তুমার আল্লার দোয়াই মুখখান বন্ধ করো। ফের ফেরি গের গেরি। ইতা হো। তুমার এফএম রেডিও। ইতা এখন স্টক। তুমার খাইছলত। তুমার খাইছলত যে বালা, ও কারণে আমি। কিতা বালা? মানুষের জামাই অকলতে বউয়ে রাতে রাতে কাম কাজ করিয়া দেয়। তুমি আমার কিতা করবে? আমার কিতা ভবিষ্যৎ আছে? আমার কোনো ভবিষ্যৎ আছে? হ্যাঁ? হারাটা জীবন আমি খালি লাকড়ি ফালমু আর রান্দা বাড়া করমু। আর কিন্তু ভবিষ্যৎ। ভবিষ্যৎ চিন্তা তুমি করো। কিতা চিন্তা করতে আসলাম? আল্লাহ দরবারে শুকরিয়া আদায়। সুখে শান্তিতে যেন সংসার চলে। বর্তমান যে সুন্দর চলে, ও আল্লাহ দরবারে শুকরিয়া আদায়। বর্তমান যদি সুন্দর চলে, ভবিষ্যতে এমনিও চলে। কিলা? কিলা আমার ভবিষ্যৎ সুন্দর অইযিবো? আমি তো দেখলাম, নিজের চউখে দেখলাম, আমার ভবিষ্যৎ অন্ধকার, আর কুন্তাও নাই। বিয়া অইছে মানতে, তুমি আমারে কিতা দিলাইছো? সোনার এক জোড়া কানের দুলও নি বানাইয়া দিছো, দিতে পারছো না। আমার মা বাপে বিয়া দিবার সময় আমারে নাকফুল বানাইয়া দিছলা, ইতার লাগি আমার নাকও আছে। নাইলে তো মানষে দেখিয়া কইলো না আমি লারি বেটি। ইয়া মা, ইয়া এফএম রেডিও, এক সোনার নাকফুল আনছিলায় নি তুমার বাপর মাত। আমারে একবারে উদ্ধার করিলতায় তুমি। ও সোনার নাকফুল, বুঝছো? সোনা দানা না ফিনলে কিতা অয়? সোনা দানা না ফিনলে কিতা মানুষ অসুস্থ অইযায়? সোনা দানার চল আছে নি? আর সোনা দানার দাম জানো নি? সোনা দানা যে তুমি বানাইতায়, অখন মানষে সোনার পরিবর্তে ওদের imitation, city gold, chemical, ওটা চালায়। ওই যে কথায় আছে না, নিশক্তির কুযুক্তি। এখন আমারে তুমি সোনার কানের বানাইয়া দিতে পারতায় না দেখি, ইতার লাগি তুমি আমারে যুক্তি দি বুঝাইলে। যুক্তি দিয়া বুঝাইলাম না? আচ্ছা, আমার এখন কথার উত্তর হচ্ছে, সোনা যদি তুমি ফিন্দো না, সোনা না ফিনলে তুমি কিতা রাস্তাঘাটে বেইজ্জত হও, শরম পাও নি? বেইজ্জত কিতা মানষে ঘরো আইয়া করা লাগে নি, কিংবা রাস্তাত বারইলে কিতা বেইজ্জত? বেইজ্জত অওয়া লাগে নি? হে মানষর কানো নাকো সোনার কানের ফুল, সোনার নাকের থাকে, আতো তো সোনার থাকে, আর আমার থাকে না, আমি তো এমনেও বেইজ্জত অইরাম। ও বেইজ্জত অইছি। এ দেখো, আমার কাছে যদি টেকা পয়সা থাকে, তে তুমারে দেই না? তুমি তো বুঝতায়, কাজে চিন্তা করি দেখতায় যে আমার কাছে টেকা পয়সা নাই, টেকা পয়সা নাই, এর লাগি তো তুমারে বানাইয়া দিতাম। বুঝাইতে পারছি? ওই, ওই। টেকা পয়সা অইলে অইলে বানাইয়া দিতাম। বুঝছো? ওই। এর বাদে সিরিয়াস নিয়ে কাম করতো না, মাইরে যা করবো। কেনে? টেকা পয়সা অয় না কেনে? কেনে অয় না? তুমি আর রোজগার বেশ করি করো না কেনে? আমার ভবিষ্যৎ কেনে ই অন্ধকারের মধ্যে ফালাইয়া রাখছিলায়, হে? কেনে ফালাইয়া রাখছো? কোন কারণে? আমি কিতা অন্যায় করছি তুমার কাছে? কিচ্ছু তো করি না। কিচ্ছু করি না। আমার একটা শখ আহ্লাদ পূরণ করতে পারো না। আমি একটা কিছু জানা চাই না। আইজ না রে গো খাই। কেনে, কোন কারণে? কোন কারণে? মাইনষর বউয়াইন তো মুখ থাকি বার করতে পারে না। ইয়া আল্লাহ মাবুদ, মুখখান তা বন্ধ কর। মুখখান বন্ধ কর। ই তো দেখলাম তুমারে পাইলিছে তেরা মিয়ার বউর রূপে। হগু অলা, মুখ দুষে, মুখর দুষে জামাইর ঘর করতে পারছে না। জামাইর লগে যাচি যাচি মাইর লাগাইতো। আর ও মুখর দুষে জামাইর ঘর ছাড়া। আইজ নারে নারে রাস্তায় রাস্তায় আটে, জামাই ছাড়া। তুমি আমারে কিতা মনো করছো? তুমি কিতা আমারে ডর দেখাইরায় নি, হে, যে তুমি আমারে ছাড়ি দিবায় আর আমি তেরা মিয়ার বউর লাখান অইয়া তুমার ঠেঙ্গো আতো পাও ধরমু? আহারে, কি সোনার চান খান তুমি, তুমার ঠেঙ্গো আতো পাও আমি ধরতাম। আমি এনি টাইম আরক বেটার আত ধরিয়া যাইমু গি, আর অখন বিয়া বইছে। পারবায়, তুমি পারবায়। তুমার আচার আচরণ ব্যবহারে বুঝা যায় তুমি যে পারবায়। এর লাগি দেখো মাঝে মধ্যে না নি, অনেক কথাবার্তা, অনেক কঠিন কথাবার্তা। এর বাদে ছোট মিয়ার মুখ বন্ধ থাকে, মাতি না। কেনে মাতি না? চাই না একটা ফ্রিকশন তৈরি হোক আর মহিলাটা ঘর তনে বারাইয়া যাও আর রাস্তায় রাস্তায় নারে নারে ঘুরো। আরে, ও আমার দয়ালু গো, তুমারে কে কইছে আমারে দয়া দেখাইতা, কে কইছে? ছাড়িতায় নি, আমার সহ্য অর না। ছাড়ি দাও। আমার কাবিন নামাত যত টেকা আছলো, 3 লাখ, 4 লাখ, 4 লাখ টেকা আছলো, 4 লাখ টেকা ইটা আমারও পাইছাম, আর আমার বিদায় দাও। যাও গো মহিলা, কিতা যে কইতাম না। এরে, একটা জিনিস বুঝার চেষ্টা। কিতা বুঝ? তুমি যে বিষয় লইয়া মাইর করো, ইটা কিন্তু প্রয়োজনীয় নায়, অপ্রয়োজনীয় জিনিস। কিলাখান অপ্রয়োজনীয় জিনিস অইলো, আমারে অখানতা আপনে বুঝাউক্কা। কিলাখান অইলো, আমি আমার সুখ স্বাচ্ছন্দ্য সবটা বিসর্জন দিলাইলাম। হ্যাঁ, সারাটা জীবন আপনার ঘরো আমি বান্দিগিরি করতাম। কেনে, আমার মা বাপে পাঠাইছইন নি আমারে বান্দিগিরি করবার লাগি? ইয়া আল্লাহ, আমি তুমারে বারবার কইছি, সোনা যদি গাত না থাকে, মানুষ অসুস্থ অই যায়। সোনা যদি না থাকে, মানুষ কিতা বেমার অই যায় না, মানুষ উপাস থাকে। এর লাগি কইছি অপ্রয়োজনীয়, বুঝছো? ইগু তুমার তো প্রয়োজনীয় না। ইগু তো একটা ভবিষ্যতের খুঁটি একটা। ভবিষ্যতে যদি আমি কুনু সময় অসুস্থ অই, তুমি কুনু সময় অসুস্থ অও, কিন্তু তখন তো আমি বেশি তুমার চিকিৎসা করাইতাম পারমু। তুমার মতির বলে আমি তো তুমার ভালার লাগি কইরাম, বুঝো না কেনে? আমারে যদি এক জোড়া কানের দুল বানাইয়া দিলাও, একটা চেইন বানাইয়া দিলাও, তুমার কিতা ক্ষতি অইযিবো? কুন ক্ষতি খান অইযিবো? এরে, বেজাল করো। বুঝছো? সুন্দরভাবে সংসার খান করার চিন্তা করো। তুমার আল্লাহ দে, প্লিজ, প্লিজ, বেজাল করো না। করবো আমি বেজাল, যতদিন আমি সংসার থাকবো না, ততদিন আমি বেজাল করবো। আমার সব স্বাচ্ছন্দ্য, সবটা তুমি পূরণ করো, আমি কোনো বেজাল করবো না। দিলে কোন দিন আমি না করবো না, আমি ওখানে গিয়ে তোমার মাথা বাড়ি মারি যাবে। তুমি করবি, করবি, তুমি করবি। আর ভালা লাগে না। যাইতাম তো পারলাম না। আমি গেলে কিন্তু আমার কাবিনের টাকা আমি দেবো। তুই আমার বল না। মনে করছো তুমি এই সংসার চাইতে পারি, বলো, আসো। যা, যা। আর বলো, আসো। আর বলো, আসো। যা, যা, যা। যা বেটি। তুইও কই দেখে আইলে তোমার। এই বেটি, অখন তুই মাতস না কেনে? আমি যে তোরে মাতাই হুনস না নি। তুই কই গেছলি? না আব্বা, একটু বার অইয়া গেছলাম বা, অত চিল্লাইয়া মাতরায়, কিতা অইছে তুমার? আমি যে বাড়ি থাকি বার অইয়া যাইতাম, আমার কত দরকার, বাড়ি এখান একলা। তুই ও গেছলি মনে কর তেরার বাড়িত না নি? হ্যাঁ? মাতস না কেনে? তেরায় কত বিচার আমার টান দিছে, তুই ও বাড়িত যাস কি করি? ওরে বাবা, কিতা লাগি যায় তুমার ইগু? তুমার ইগুরে যখন ছাড়িলাম, তো তুমার ইগু যাইতো কেনে আমার বাড়িত? ও বেটি, অত প্রেম যদি তোর, তোরে যখন ছাড়িল, তখন আবার কিতা লাগি বাড়িত যাস আমার ওখান তা কোথায়? এই বেটি, বেটার লাগি যদি তোর অত মায়া আছে, তো তোর মুখখান তা কন্ট্রোল করলে না কেনে? মুখ দুষে তো তুই বাড়িত আইলি। আব্বা, ই কথা কইয়া তুমি আমার দুখ মনো করিও না। আমি তো অখন আমার ভুল বুঝতাম পারছি। আর মানুষ মাত্রই তো ভুল আব্বা। অখন আমি কিতা করতাম? তানরে ছাড়া আমি থাকতাম পারি না, আমার কষ্ট অয় আব্বা। ও মা, ভুল করলে তো ভুলর মাশুল দেওয়া লাগে। তোরে বেটায় তালাক দিলে, অখন তুই কিতা লাগি তার বেটার বাড়িত যাইতে কও চাই? মানষে হুনলে আমারে কিতা কইবো, আর তার বেটারেও কিতা কইবো কও চাই? বলে, ছাড়িছে বেটায়, ই বেটি কিতা লাগি ই বেটার বাড়িত যায়? আব্বা, হে কিতা কইলো না কইলো, ইতা আমি ইয়ো করমু। ও আব্বা, মানষে ভুল করে না নি বা? আর তাইন তো এখন আমার লগে যেতা করার রাগের মাথায় কররা। হেনরে তো আমি খুব বেশি জ্বালাইছি আব্বা। তুমি দেখো না, একটা কিছু করা যায় নি আব্বা। আমি এই সময় আমি কইছিলাম নি, রে বেটি, একটু বুঝ, মাতিস না, বেটা এখান কই নিলে, বেটার কথা তুই থাকিস না। কিতা করলে? আমারে ডিঙ্গাইয়া তুই বড় বড় মাত মাতলে বেটার লগে, মাতিয়া যুদ্ধ করিয়া তুই আমারে টাইনা লইয়া আইলে, তোর রাখলে তুই ছাড়িলে। ও আব্বা, আমি বেটা তোরে ছাড়ছে। তুমি কিতা বুঝাইরাম রে বা? মানুষ মাত্র তো ভুল অয়, আমি এক সময় বুঝছি না, এখন আমি ভুল বুঝতে পারছি। ও মাই, তুমি আমার কথা হুনো, তুমি তোমার ভুল যখন বুঝতে পারছো, কোনো অফ থাকি যাও, বুঝছো নি? বেটায় আমারে বারবার বিচার দের, গাউরো পাইবার তো মানুষ লইয়া, সমাজ লইয়া আমি চলতাম অইবো। ওই খুব মানষে কিতা কয় জানো? সারা বেটি কিতা লাগি বাড়িত যায়? আব্বা, আমি তো জানি না আমি কিতার লাগি যাই। আমি তোমারে কিলা বুঝাইতাম, আমি তানরে ছাড়া থাকতে পারতাম না আব্বা। তুমি একটা কিছু করো আব্বা। আমি কিতা করতাম? তুই যদি মায়ের দরবার কই যাই না বাড়িতে, তে তো ময় মুরব্বি লইয়া আব্বা একটা সমাধান করতাম। তুই কিতা করলে? বেটা তোরে ছাড়ি। ইখান অখন আমি আর তুলাইতাম পারবো না কোনো মুরব্বি লইয়া। দূরা দেওয়ার রে ফুত আমার কোনো ক্ষমতা নাই। অখন তুমি বুঝছো নি? তুমি সারা বেটার বাড়ি তুমি আর কি, তোমারে ছাড়ি তুমি মনে হয় না। গিয়া তুমি আর মান সম্মান কথা মানিও না। সোজা তুমি ঘরো যাও, আমি বাজার থাকি আই। ঘর থাকি তুমি মারা যাও। আর কিতা? ঘরো যাও। ঘরো যাও। এখন বুঝছো আমি কি যন্ত্রণার মাঝে আছি? ইলা যদি বউয়ে আতাল জাতাল করে, ঘর সংসার করা যায় আর সংসারো মন টিকে? ঘরো সেকেন্ডও বইবার মনে কয় না রে ভাই। এই যে ঘটনাটা কইছ, আমি তো চিন্তা করি তুই থাকরে কি, তুই থাকরে কিলা? এখন বুঝ। নিজে তো নাই মজাইয়া, তো নাই মজাইয়া সংসারটারে সুন্দর করবা লাগে, বউর মন পাওয়া লাগে। তো নাই মজাইয়া, কত রিক্সর কাম করস তুই। আর বইয়া কই কুনানো উঠস? পাঁচতলা ছয়তলা রং দে। ইয়া আল্লাহ রে ভাই। নিচে চাইলে ফাক্কি বাচ্চা লাগান লাগে মানুষ। এখন পড়ি গেছে। ইয়া আল্লাহ, আল্লাহ বাঁচাইছো। অত রিক্স লইয়া ই হারামিরে ফালার দরকারটা কি? ঘরর বউ অইলো কি সারাদিন কাম থাকি আইছো, মুখ বন্ধ রাখতো, কাম কাজ কিলা? না কিতা? স্বামীর সুখে দুঃখে দেখতো। কোনো ইম্পর্টেন্ট কথা অইলে স্বামী ঠান্ডা মাথায় কইতো গো, ওলা, গো, ওলা, ওলা। বুঝছো? নিছিলা না তারে? মনে হয় কেউ মেম্বার খারাপ হইছে। আবার তো মাতবার কাম নাই। যাও কি মানুষ, যাও কি। দেখছো, কত সুন্দর সিন গুলো, ওয়াজও যার। ও আচ্ছা, আচ্ছা। আচ্ছা, যে মাতো আসলা, অকল লই কথা, তো নাই মজা এক বার খাইবা, ইটা কোনো ফল পাইতা না। মুখবাজি করবো, দুই পাট হইতো, শেষ, আমার লাভ। কিতা, মানে কিতা, কিতা কথা? শাড়ি তৈয়ার কিতা কথা? তালাক দিলি তো। তে কিতা করতে তুই? মানষে বিয়া তালাক দেওয়ার লাগি তো করে না রে ভাই। মানুষটারে আনিয়া মানুষটা যদি দিনে রাইতে যদি এই ধরনের কেউ কেউ মেসমেস মারামারি দাঙ্গা ফসাদ করে, ইয়া মানষে কিতা তার লাগি করে নি? না সুখ শান্তিতে বসবাস করার লাগি করে। তা বুদ্ধি দিলে তাও। ও দেখ, বউ ছাড়ি দিছি আমি। আমি কিলা? বৃন্দাবন, বিন্দাস, কোনো সমস্যা নাই। ই তো দেখলাম তোমার রিল্যাক্স মুডে চলাফেরা কর। আগানে বাগানে চক্কর দিবে। না, আমারে আগানে বাগানে চক্কর দিতাম না, আমি কাজে কর্মে চক্কর দিতাম। আচ্ছা, আমারে যে পরামর্শ দিছে, পরামর্শটা কতটুকু সত্য? আমি কিলা? আমার দে, আমি কিলা চলাফেরা এখন? অত বইনর বিয়ার মাত আর যা, কইছে আরো 2 বছর বাদে দিমু, এখনো ছোট রইছে, নিজর খারাপ লাগে, বুঝছো? অত বিয়া করতাম না, ভালা তো চলবো। বিয়া করিয়া যে দিদগারি পাইলাম রে ভাই, আর না, বিয়ার নাম না। করতামটা কি? মাথায় কামও করে। কই রে তোরে ভাই? মুখর মাত তো মাতিলি রে টাস টাসাইয়া। জোয়ানকি ঠেলায় কইরে বিয়া শাদি করতে না। বইন বিয়া দেও, বইন বিয়া দিয়া যে সময় একলা সংসার অইবায়, যে সময় বেমার পড়বায় না, মুখো পানি দৌড়া মানুষের কথা হউ সময় বুঝবা। এই, তুই তো বউ ফুয়াগি কিতা লাগি? অত যখন বউ ফুয়াগি, তে তুই আমার কাছে খালি বস কেনে আইয়া, আর কুটকুটি করস কেনে? আকু গাছ কিতা লাগি? বউ যখন ফুয়াগি, তে তো সহ্য করি থাকতে। ইয়া, গেল তো রাগ করিলাস বা, তুই কথায় কথায় খালি রাগ। বুঝাই এলাকান তুই বুঝে সার ওলাকান। সে তো বুঝলো ইয়া তুই থাকতে। আমি তো ভবিষ্যতর কথা কইরাম, ভবিষ্যতর চিন্তা ভাবনা করা। একটা সিদ্ধান্ত নিতে, বুঝছে অইনা লইতে। আমি একটা জিনিস বুঝি না রে ছোট মিয়া, তুই ভবিষ্যতর কথা চিন্তা করবে, ভবিষ্যৎ আইলে কিতা ঘটবো, কিতা নাবে। ভবিষ্যতর কথা চিন্তা করিয়া বর্তমানে মাটি করতে নি, বর্তমানে সুখে আছত নি, আমার সুখে আছত নি, এ বর্তমান লইয়া মাত। বর্তমানটা সুখে নির্ভরশীল কর, সুখের উপরে থাকতে গেলে অখান চিন্তা কর। মারতে হবে। আমি কিতা সুখী না? ওর তো সুখী রে ভাই। তো? তোর তো কোনো টান টেস্টা টান টেস্টা নাই, শেষ। কত মাইর মারছি তুই তো নিজে দেখছস। আশপাশ মানষে দেখছে। আমারে বাদ কইছে না? ও যে ইয়র বাড়িত গেছলাম যাত্রা গানো বে। ফোন দিয়া তোর বউয়ে জ্বালা ছুটাইলিছে। জ্বালা ছুটাইলিছে। আমি বলে কুনানো বলে কিতাত গেছি কি? ঠিক। বেটি নাচানিত গেছি। ঠিক আছে রে ভাই। তোর বউয়ে যেলা তোরে সাতানি দের না, ঠিক ওলা কান্দি ভাই, সেম সেম। আমার বউয়ে ওলা আমারে সাতানি দের। তে সাতাইবো না নি? তিন কথা বেটিরে, তিন কথা কইলাম। দাও। দেখবায় নি, কইর পানি কই গিয়া পৌঁছইন গিয়া দেখবায় নি। ও আমার গু দেখছো নি, অখন? হ্যাঁ? আর কান্দিরা। অখন কান্দিয়া লাভ অইবো? ওই, ওই, ওরে ভাই, ইটা ঠিক আছে, ভাই, ইটা ঠিক আছে। অখন একবারে সুজা। একবারে সুজা। একবারে ওই সুজা লাভ আছে নি? আমার কাছে জামাই কইয়া? আমার কাছে 2 দিন আইছলা। তাই না? আইয়া ওরা তোমারে আমি বুঝাইতাম। ও রে ভাই, তোমার লগে তো তান খুব ভালা সম্পর্ক রে ভাই, একটু সুপারিশ কইরা দেখো না কেনে বুঝইন। আমি কইলাম, "গো বইন, তুমি যে আমার কাছে আইছো, আমি তারে বুঝাইতাম। তোমার লগে ছাড়াছাড়ি অইছে, তোমার তিন তালাক দিলাইছে, বুঝাইয়া লাভ অইবো না। তে তো আর তোমারে হিল্লা বিয়া করাইয়া নিত না।" জীবনেও না। জীবনে না, জীবনে তো বিয়া করতাম না। বিয়ার সাধ তো আমার মিটি গেছে, তাই মিটাই দিছে। আর কিতা বিয়া করতাম? আমি ও জবাব দিয়া দিছি। ও, আমার কাছে আইরা, যে এরা কান্দিরা, কইছি, দয়া করি বাড়ি ঘরো যাইবা না। দয়া করি বাড়ি ঘরো আমার আইবা না। আর আশপাশ যে তো খারাপ অইবো আমারে। খারাপ অইবো না? ওই। ওই ছাড়ি দিছো বেটা। ওই। ও তো বউ ফটো অইবো আমারে। আরাম, আরাম। আসসালামু আলাইকুম। তুমি এখানে গো? হয় রে ভাই, তোমার লগে এসে দরকার আছিল আমার। আমার লগে দরকার, কিতা দরকার? ও দেখো চাই, পছন্দ অয়নি? পছন্দ অয়নি? ই কে? ই আমার দূরসম্পর্কর মামুর ঘরর ভাই। আশ্চর্য, তোর দূরসম্পর্কর মামুর ঘরর ভাইরে আমি পছন্দ করি কিতা করতাম? আমার পছন্দ কিতা অইতো? না গো, তান লাগি কইনা তুকাইরাম, তানরে বিয়া করাইতাম। এ সিয়াম, কইনা তুকানি লাগতো নায়, আমার তাইনরে পছন্দ লাগছে। তুই বিয়ার মাত মাত। ও সোনার মাই গো মাই, কিয়ের মাঝে কি, নাইলা হাগে গি। এই কালাপাটা বিজাংরা বেটা, তোর চেহারা কিতা তুই কি আয়নাত একবার দেখছস নি? দেখছস নি তোর চেহারা আয়নাত, হি? কিতা বে সিয়াম, তুই কিতা আমারে বেইজ্জত করাইবার লাগি আনছস নি? এ তুই কম মাত। কিতা গো আফা, পছন্দ লাগছে না, তুমি ডাইরেক্ট না করি দিতায় পারো। ই খানোখা বেইজ্জত করার তো কুনু মানে অয় না। আমি বেইজ্জত কররাম? বেইজ্জত তো তুমরা দুইগু তুমার তান খাইছলত অইরা, হি? এই, তুই কুন ইনসাফে বেটারে আমার কইনা দেখাইলে? তুই জানোস না আমার বিয়া অইছে? জানি তো তুমার বিয়া অই গেছে, তেরা মিয়া তো তুমারে ছাড়িছইন। ও মাই গো মাই, তেরা মিয়া তো তুমারে ছাড়িছইন। তেরা মিয়া আমারে ছাড়ছইন, আমি তো পানিত পড়ি গেছি নি? গাঙ্গো বাইয়া যাইয়ার কিনি যে আমার কুনু বেটাই নাই, ও কালা বিজাংরারে আমার বিয়া করা লাগবো, হি? আমি সুখে রাখমু বিয়া করিয়া, শান্তিতে রাখমু, রাজি অই যাও। ও সোনার মাই গো মাই, তুমি কিতা হজাগ থাকিয়া স্বপ্ন দেখরায় নি? সুমিরে বিয়া করিলিতায়, আয়নাত তুমার চেহারা দেখছো নি, বিজাংরা কালা বেটা? এখন তো আমি ঘুমাইলেও তুমারে লইয়া স্বপ্ন দেখমু। স্বপ্ন দেখবে? তোরে স্বপ্ন দেখাইরাম, তোরে স্বপ্ন দেখাইরাম বা। তোরে স্বপ্ন আমি দেখাইরাম বা। বাবা, বাবা, আমার বিয়া করতে। কালা বিজাংরারে আমি বিয়া করতাম, চিন্তা করতাম। কালা অনো। না, কিতা কাড়াইতাম? শুরু করতো। কিতা কাড়াইতাম? আমি যে তুমার সামনে মানুষ, তুমার চোখে লাগে না। তুমি আমারে ঠেলাইয়া যাইরা কিতা? আমি তো তুমার আরে হুনো, আগে আমার বউ আছলায়, আমারে সাতাইছো। অখন তুমি আমার বউ নায়, দয়া করি সাতাইবায় না। সাতানি? আমার একটা কথা হুনো। তুমার কথা আমি কেনে হুনমু? তুমি কিতা আমার? তুমার কথা হুনতাম আমি? হ্যাঁ? আমার কথাটা হুনো। যে সময় কথা হুনার আছিল, ওই সময় তো কথা হুনবার দিছো না, আমার কথা হুনছো না। হারাও তে। এই, ইনো কিতা কাড়াইতাম? হ্যাঁ? বুঝলাম না, তুমার অত দাম বাড়ি গেছে। কি? ও বাড়ি গেছে দাম আমার। আমার দাম আগে যেলা আছিল, অখনো ওলাউ আছে। কেনে বুঝার চেষ্টা কররায় না? মানুষ মাত্র তো ভুল অয় না নি? আমি ভুল করছি। চোখ নে। ছইবে না, ছইয়া কথা কইবে না। আচ্ছা, ছইলাম না। তুমি ভুল করছো, ভুলর মাসুল তুমি দিতায়। তুমি দিরায়, তুমি দিবায়, তুমি দিতে থাকবায়। ইখানো কিতা আমার হুনা লাগবো নি? একটু বুঝার চেষ্টা করো, আমি ভুল করছি, ভুল বুঝতাম পারছি, এখন তুমি অন্তত আমারে মাফ করি দেও। ইখানো কোনো মাফ দাও। খবরদার কইলাম, খবরদার কইলাম, তুমি নদীর এক কূলে, আমি অন্য কূলে। শেষ, ইখানো মাঝখানো নদী। ফুসকুনি নাই, ইখানো মাঝখানো নদী। হেরে, ভুল করলে মানুষরে প্রায়শ্চিত্ত করার সুযোগ দেওয়া লাগে। তুমি তো আমারে কোনো সুযোগ দিরায় না। কেনে? কেনে সুযোগ দিতাম? সুযোগ দিতাম আমি কোন কারণে? তুমি তো আমার ছাড়া বউ। ইখানর সুযোগ আমি দিতাম আর না দিতাম কিতা? ছাড়া বউ অইলাম করি আমি কিতা অইলাম? আমি তো পানিত পড়ি গেছি, আমি তো নষ্ট অই গেছি, আমার কুনু জাগা পচি গেছে নি? ইটা তো আমি কইতাম পারতাম না। তুমি নষ্ট অইছো কি অইছো না, পানিত পড়ছো কি পড়ছো না, তুমি যখন পানিত পড়ছো না, তে ডাঙ্গাত আছো, সমস্যা কিতা? আমার পথ কেনে আগলাইয়া ধরো, হি? অত যখন বালা, একটা কথা হুনো চাই। অখন যে আনাই বেনাই মাতরায়, রসং রঙে মাতরায়, করুণ সুরে মাতরায়, ভদ্রতা দেখাইরায়, লিয়াজু করতা চাইরায়, ফিরিতি দেখাইরায়, প্রেম কররায়, ভালোবাসা কররায়। বিয়া পরে দেখাইলায় না? যে সময় আমার বউ আছলা তখন দেখাইলায় না? হে? তখন ই মুখে তো অন্য ভাষা বুলি বলছে, অন্য ভাষায় কথা কইছে। খবরদার করে কইবে না, এই মাত পায় না। তোমারে ছাড়া আমি থাকতে পারলাম না, আমার খুব কষ্ট অর গো। আমার ভুল অইছে, আমারে একটা সুযোগ দাও, তোমার পাওটা আমি এই, এই, পা ধরবে না, কোনো সুযোগ দেওয়া দেবি নাই, কোনো সুযোগ দেওয়া দেবি নাই। সেই যখন ক্ষমতা পাইবায়, আবার সুবল মারবায়। খবরদার। আমি আর কিচ্ছু করতাম না, তুমি আমারে একটা সুযোগ দিয়া তো দেখো না। আমি তো বালা আছি। বালা আছি। আমি বালা না। কিতা হবে? আমি বালা না, আমি তো তোমার নসিব দেখো, বালা কেনে নাই। আমি চাইছলাম, চিন্তা করো চাই, তখন কিতা করছো? একটা বার চিন্তা করো, একটা বার চিন্তা করো। যখন তুমি আমার সংসারো আছলায়, আমার সংসারো থাকাকালীন কি কাজটা তুমি করছো? মাইলে নরি, সকাল থাকি যে উড়া দে না, মুড়া খাইরে যে, মুখ তো বন্ধ করস না, মুখ তো অটো চলে, অটো রেডি অই গেছে তোর মুখ। ফাটাই ফেলে দিবো, আইজকে ফাটাই ফেলে দিবো। হুঙ্গা মাইলে নেউরা বেটা, তোর অত বড় সাহস, তুই সকাল থাকি আমারে মারতে মারতে আমার শরীরটা পচাইলিছস। তোরে যদি আমি 14 শিকর ভিতরে না ঢুকাই, আমার নামও সুমি না। তুই দেখবে আমি কিতা করতাম পারি। কিতা? 14 শিকর খাবাইতে ভাত? আমারে খাবাইতে নি? মাত, মাত। তোরে মার্ডার করমু, তুই আমারে কর মার। সারাটা শরীর পচাই দিছিস কিন্তু তুই। আচ্ছা। ওয়াল্লা, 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 ওয়াল্লা। উঙ্গা মাইলে নেউরা, সকাল থাকি তুই আমারে মাররে না নি, আল্লার গজব তোর উপরে পড়বো, তুই মনো রাখিলাইস, তোর উর্দুঙ্গা বেমার অইবো, তোর লুলো অইবে, তুই পঙ্গু অইবে, ও আত দি মারছস না নি, ও আত লই যাবে, তেরা অই যাবে, তেরা, তেরা। উঙ্গা মাইলে নেউরা। দেহরানি বা, যত মারি তাইরে মুখর পাওয়ার আরো বাড়ে, আরো বাড়ে। মারতে মারতে আমি হেরান অই গেছি, পুরুষ মানুষ যে, তাই নি হেরান। ভাই, কিন্তু দেখি কত মারতে পারে। লুলা, লুলা, লুলা। আজকে শেষ। লুলা। মারি ফেলে, আজকে। কি যে মানে বিপদো পড়লাম। ভাইসাব, যেটা করে দেবো, ভাইসাব। মাঝখানে ভাই, এই বিপদো পড়লাম, তুইও মারস, তোর বউকেও মারে। কিন্তু আমার লগে তোর কুনু পুরানা দুশমনি নি? দুশমনি তো আপনার লগে না, আপনে তো কেনে ধরা, কারে ধরা, এগু মানুষ নি। তে আমার লগে যদি তোর দুশমনি। মানুষ নি তো, ভাই, বল, তোমার মুখ কার মন করো। আমারে মারে, এরুঙ্গা মাইলে নোরা বেটা, আমারে খাইলে তো উসলি। ইয়াল্লা, তোমার মুখ কার মন করো, বলে মাইলে নোরা। আচ্ছা, আমি বলে মাইলে নোরা। আমি বলে মাইলে নোরা। পঙ্গু অইব, তোর আত লুলা অইব, টাটা পড়বো, গজব পড়বো তোর আত দেখি। কখন হইছে গিলা দেখছো নি? কিতা সমস্যা কিতা? তুই বেটি তো রে। সমস্যা তাইর মুখ। তাইর মুখর কারণে। আর তোর আত। সমস্যা হলো তোর আত। তোর কারণে আমি ঘরো থাকতাম পারি না। ইয়াল্লা, কথা কান বুঝতে দেবো বল। মাইলে নরি তোর কিয়ামত। ভাই সাহেব, ভাই সাহেব, দেখো, আজকে তোর কিয়ামত। আজকে তোর কিয়ামত। মারি না। আজকে তোর কিয়ামত। ইয়াল্লা, বলো, বলো, ভাই সাহেব, বলো। ইয়াল্লা, ভাই সাহেব। ইয়া। মারি, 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 দূর। দেখো, তার শক্তি দেখো। মারি, মারি, দূর। আল্লাহ, তার কত শক্তি ভাই সাহেব, বলো। দেখো। ভাই সাহেব, বলো, বলো, বলো। ইয়াল্লা, ইয়াল্লা, ভাই সাহেব, মারিলছইন, ভাই সাহেব, আপনারা তাইন মারিলছইন, মারিলছইন। আল্লাহ, ভাই সাহেব, দেখইন। আল্লায় তারে কত জোর দিছইন, তার তনাইত, তার তনাইত কত শক্তি গো। আল্লাহ, ই শক্তি রাখতা না, তোরা পঙ্গু অইব। আচ্ছা, আপনে উঠুক, আপনে কিতা লাগি হামাইতা, ভাই সাহেব? আপনে কিতা লাগি হামাইতা? ইয়া। আচ্ছা, কও চাইন রে ভাই। আমার লগে তোর কুনু দুশমনি নি রে ভাই? জি না, কুনুদিনও না। তে তুই ই বইন কথায় দৌড়াইয়া মাররে কেনে, আমি যদি ফিরাই দিলে আমারে মারবে। মুখ খারাপ, মুখ খারাপ। আমার মুখ খারাপ। আচ্ছা। আচ্ছা। মুখে মুখে রো ভাইসাব, অতা করে। ঠিক আছে, মানলাম মুখ খারাপ। ও তেলাপিয়া মানষে চাষ করে না নি? যখন খাবার দেয়, গট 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 খায় না নি? ওলা তো তখন। ও মুখে দিছো? ইয়া আল্লাহ রে গো বই। কোন সাদে আমি মুখ খারাপ করি? দয়া কইরা মারতে তো। আপনার জীবনে মাত পারতো না তো। জীবনে আপনার মাত পারতো না। বসাইলি যে আমার আস্তা শরীর মারতে। তুই মাত পারবি রে। মাতউক্কা তাই রে, মাতউক্কা। বউ বালা মুখ বালা নায়, বউ বালা খারাপ। তোরা বউ শাসন করতে নাই নি? বাড়িত কর। না, সুযোগ দেয় না। লগালগ বাড়ি আইও। লগালগ বাড়ি আইও। শিকার ভিতরে আমি তোরে ঢুকাইমু। তোর যত চৌদ্দ গোষ্ঠী আছে, সব কে শুদ্ধ। ইয়া আল্লাহ গো বই। ও মাইরে, তোমার কিয়ামত। ভাইসাব, আল্লাহ, তোমার জোর দেখো, জোর দেখো, তো নাই। ভাইসাব। জন, তো জোর দেখো, ভাইসাব, আমি তারে ফিরা মারি লিবো, ভাইসাব। যেমন আমার, এমন আমার নাতির জামাই। তুই যেলা তোর বউ বল। আমি কি জানলাম, ভাইসাব? আপনার চোখ টাটা পড়ছে। আপনার চোখ টাটা পড়ছে। আপনার চোখ টাটা পড়ছে নি? মাথা কিলা? তুই তোর বউ। আপনি আপনার বউরে শাসন করেন না? তা কিতা কোন মাতবেন ভাইসাব? ও ভাই, আমরা শাসন করি। তোর লাখান শাসন কেউ করে না। তোর লাখান মহিলা কেউ না দুনিয়াত। ইয়া আল্লাহ। আল্লাহর দুনিয়াত আরো বেটাইন আছে, তোর লাখান বেটা কুনু দুনিয়াত নাই। ইয়া আল্লাহ। ইয়া আল্লাহ। ইয়া আল্লাহ। ভাইসাব, ওরো, ওরো ভাইসাব। ও ভাইসাব। ইন্না লিল্লাহ। আল্লাহ। ভাইসাব। ই বেটায়। ভাইসাব। ভাইসাব, ভাইসাব, সব ঘুরে গেছে। ভাইসাব, আপনি আমাইলা, তার আল্লাহ, কিতা কইতা? ভাইসাব, ভাইসাব। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। ই আমার শ্বাস, শ্বাস বন্ধ অই গেছিল নিবে। ভাইসাব, এটা তো আপনি বুঝ অইবা, ভাইসাব। আপনার শ্বাস, আপনি জেলা বুঝ অইবা। এটা হুন, তেরা মিয়া, তুই তোর বউ মারতে, বউ শাসন করতে কর। জি। গরো করবে রে ভাই। জি। 10 জনে যেলা 10 জনর বউরে শাসন করে গরর ভিতরে, ওলা শাসন কর। 10 জনের, আর যদি ভাইসাব, ও ভাইসাব, ভাইসাব, ও 10 জনর লাখান আমার বউ নাই রে, ও ভাইসাব। যেই শাসন করতাম, এর আগে তো তাই মুখ দি বাল্লাইয়া লইলিবো, তাই ফিটো যে মারতাম, ও কাম করিলিবো। যেই খালি ফিটো মারতাম, ভাইসাব, ও দরজা খুলিয়া বারোই যায় রে, ভাইসাব। আমার কথা বুঝ। সিটকারি খুলিয়া বারোই যায়, ভাইসাব। তুমি মনে করো, মনে হয় খালি গাউরু আছে তোমার বউ একলা খারাপ। আর নাই। আরে খারাপ হলো আছে নি, তাইলে খান? সকলরে বগলো চু আছে, রুখি খাইলিছে, ভাইসাব। আগে তো আমরা গাউত কুনু খারাপ আছিল না। এই চুস্তি শিখাইলিছে রে, ভাইসাব। আর যেদিন রাস্তাত পাইলিমু, তোমরা জামাই বউরে। জি। মারামারি। মনে করো তোমার বিরুদ্ধে পঞ্চায়েত। তুমি খবর গিয়া মারো। তুমি মানুষর জাত না রে, ভাইসাব। দেখছইন নি ভাইসাব? কতটা মারছো আমারে? ভাইসাব, পড়ি গেছে তো। বেশ, রাগর মাথায় পড়ি গেছে ভাইসাব। জীবনে আমি আপনারে ফুলর টুকা দিছি নি। ভাইসাব, গুটা বান্ধি গেছে রে বউ। রাখ রে বা তোর গুটা। গুটা বান্ধো গে, আদাইলে চাকা বান্ধি দাও গে। ও আমার কথা হুনছো নি? আমার কথা ফুটাইছে নি তো? বউরে শাসন করে বাড়ির কথা। রাস্তায় ঘাটে করবায়। বুঝাইতে পারছি? জয় ভাইসাব, ঠিক আছে। ওগো, তুই বাড়ি যা। এই, বাড়ি লইয়া যা। আমি কার বাড়ি যাইতাম? ও মানুষর বাড়ি যাইতাম নি? ও মানুষে আমারে ফুটবল লাখান লাস্টাইছে, টুসাইছে, কি নাই, ওগর বাড়ি আমি আবার যাইতাম নি? জীবনেও আমি যাইতাম না। ইয়া আল্লাহর গো। ভাইসাব, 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 দেখছো নি তার জোর কতখান? আল্লাহ তোর এই শক্তি রাখতে পারে। এ মাইলে নরক শক্তি রাখতো না, যাইতাম। তুই আমার তুই তুই মাথা বইসাব। হুন, ভাইসাবে কয় আমি বাড়ি যাইতাম, তোরে আমি ছাড়ছি না। না, মার্ডার করলাম, মার্ডার, মার্ডার করলাম রে তোরে। মাথা রে বইসাব। এতে টেকার বেটি গো, দুই আঙ্গলা বেটি কিতা করলো ভাইসাব, দেখছো নি ভাইসাব? কিতা করলো দেখছো নি? মাথা গরমের লাগি রাস্তাঘাটে মাইর খাও গো বন্ধু। এই লইয়া যা। কিতা কইতাম গো? বাড়ি লইয়া যা। বাড়ি যাইতাম, স্যার, বাড়ি যাইতাম। ভাই। বাড়ি। ও ভাই, আয়। ভাইসাব, আমারে আত দিওলা দেখে মারবো বলি। আমারে ওলা আত দিতে হবে, ভাইসাব। ও ভাই, আয়। শুন না ভাই। আমাকে বড় ভাই হিসেবে দাম দে। আউকা। বহুত মারছত, গর্দনা উতরা ঢুলাইতে ঢুলার। তুই কিতা জীবনে আমার শান্তি দিতে না? এই, চাইয়ামা। শরীলো আত দিবায় না। শরীলো আত না দিয়া মাতো। যা মাতার অনু বইয়ে মাতো। দূরত্ব বজায় রাখো। মাতো কিতা মাতো মাতো। বাদে শুনবে? মাতো না মনে হয়। তাই বলতো কি? তুই যে খালি কস আমি যেন মারি, আমি যেন মারি, কোন কারণে মারি? তাই কিতা মাতো? তাই আমার বিচার। তোর মুখ কন্ট্রোল কোন দিন করতে আমার? চুপ। কিতা? তোর মুখ কন্ট্রোল কোন দিন করতে আমার বিচার? তুমি যতদিন ঠিক থাকবায়, আমার মুখ কন্ট্রোল থাকবে। আমি কোন, তোর মুখ আগে কন্ট্রোল কর। আমার মুখ তো কন্ট্রোল তোর মুখ আগে কন্ট্রোল কর। আমার মুখ কন্ট্রোল আছে। তোমারে বিয়া করি আমি কিতা পাইছি? আমি যে চিল্লাই, আমি যে সাদে চিল্লাই, আমি তো ও বাপ রে বাপ, চোখ মুখ নাচাইয়া, হাত নাচাইয়া, দেহরে নাচাইয়া, আমার লগে তর্ক করবো। তোরে বিয়া করি কিতা আমি ভুল করছি? না। আমি ভুল করছি না। তুমি ভুল করছো না, ভুল তো করছি আমি। আমি তোমার গেছে বিয়া বইয়া আমি ভুল করছি। কিচ্ছু নাই তো তোমার গেছে, আমি কিতা পাইছি? কোন সুখটা তুমি আমারে দিলাইছো? বালা করি আমারে দুই মুঠ খাওয়াইতে পারো না, বালা কোনো কাপড় চোপড় কিনা দিতে পারো না, না এতটা শোনা গো না, আমারে তো কিতা দিলাইছো তুমি? খালি বিয়া করিয়া বউ, বউ, বউ কইলে হইতো? বউ, বউ, বউ করলাম নি। ওই তো আমরা গাও। তো গাও মারিস না, গাও মারিস না। তোর মতো বেটি যেগুর ঘরো থাকবো, এগুর ঘরো অন্ধকার ধ্বংস। তোমার মতো জামাই যে মুখ বন্ধ করো, চুপ, এই, আমার বইনে চুপ করবে না। শুনো। আমার বইনে চুপ করবে না। আচ্ছা, বইনে কিছু হইতো না, তাই ভালা আছে, তাই তোমার লাখান হইছে না। তোমার লাখান জামাই যে বউর কপালত থাকবো না, এই বউর জীবন ধ্বংস। ও দেখো, আমরা গাঁওর শামসুল ভাই বউ। ভাই গো মাই কালা বিজাংরা বেটি, কত সুখে রাখছে বেটায়। সোনা গয়নার কিচ্ছুর অভাব নাই, দেখলে খালি আমি পস্তাই। আল্লায় আমারে কিতা না দিছলা। শামসুল। শামসুল গেছে যাইতাম। আল্লায় তোরে সবতা দিছইন। আল্লায় তোরে সবতা দিছইন, মুখ এখান দিছইন দুনিয়ার। দুনিয়ার ইগুর মাঝে tape, radio, television সকলতা চলে ই মুখো। আমি নু উচিত মাতিলাই। আমি নু উচিত মাতিলাই। মাইর করতে নি? মাইর করতে নি? ভাই সাহেব, ভাই সাহেব, মারিও না। কইলাম। আত আমি মুড়া মারি ভাঙ্গিলাইমু, মাতরাম না করি কিছু। আত মুড়া মারি ভাঙ্গিলাইমু। মারতে মারতে আমার জীবনটা তুই নষ্ট করি দিছস। তুই গিলিবে, ঘরো যা। কিতাই গিলিবে? মার। সইয়া দেখা। সো আজকে তোর যদি আমি, ভাবি, ভাবি, ভাবি। তুই আমার কিতা পাইছস? মারতে মারতে আমার শরীরটা আংরা করি দিছে তাই। আল্লাহ ভাই সাহেব, কিছু বুঝলাম না, অখন কিতার লাগি মাইর লাগাইলা? অ্যাকশন। কিতার লাগি মাইর লাগাইলাম? আমি মাইর লাগাইলাম না, তাই মাইর লাগাইলো। হ্যাঁ? পিয়াইজ শেষ অই গেছে, আমারে উঠে কর, পিয়াইজ নাই, বালা মুখে কইতো পারতো যে পিয়াইজ শেষ অই গেছে, পিয়াইজ আনো। আমারে কিতা উঠে কয়? আমারে উঠে কয়, "মাসুরা বাজার একবারে করো না নে, এই করো না নে, সেই করো না নে, অমুকে ওলা করে, অমুকে ওলা করে, অমুক।" তাই জামাই লাগে মনে কয়। মুখ সামলাইয়া মাতো, মুখর ভাষা ঠিক করি মাতো। আমি তুমার লগে ভুল কিচ্ছু কইছি? আমি ভুল কিচ্ছু কইছি? তাই আমার বিচারি নি। এই, তোর আল্লাহ দুই দেবে না। এখনো সময় আছে। কিতা? আমার ঘর যদি করতে হয় না নি, লাগাম দে মুখো, কন্ট্রোলে মাত। তো তুমি আমার পাঁচ ওয়াক্ত দিয়া রাখো। তুমার ডেইলি ডেইলি আমি রান্না দিলে লবণ নাই, মরিচ নাই, পিয়াইজ নাই, রসুন নাই, আমি আমার আয় তো দেখতে। অসুস্থ নি, আমার আয় তো দেখতে, অসুস্থ। আয় দেখতাম। তুমার যেবলা সামর্থ্য নাই, বউ যেবলা পালতে পারতে না, বিয়া কিতা লাগি করছিলা? মানুষ দেখাইতে লাগি বিয়া। আঙ্গুল নামাইয়া মাতো, কথা কথা শৈল আত ধরতে লাগি। শৈল আল্লাহ জোর বেশি দিলে। এই, আজকে লাশ শরীর বাড়ি। কিতা হবা? সৌ। সইয়া দেখো। খালি বেহায়া, বেহায়া, সইতে সইতে তো ভাই ফিটা বানাই দিছি। ফসাই দিছো। আমার এটা এখন লাগে। তো মুখ কন্ট্রোল না। খালি তো বাপি পয়সা। আঙ্গুল ভাঙ্গিলিমু কামড়াইয়া। আমার তো শক্তি নাই তো, আল্লাহ জোর আমারে দিছে না, কামড়াইয়া তোর আঙ্গুলগুলা আমি খাই দিমু। মারতে মারতে আমার তলাই ফসাই দিছস তুই। পাশের কথা তো দিয়া রাখতে, আলু নাই, পিয়াইজ নাই, লবণ নাই, রসুন নাই, রান্না ফিরা দি। আমার যদি না রান্ধি, এই রান্ধে না। বউ ভাই দেবো তো তোমরা। জিকাও আব্বা। কোন কারণে আমি মাইর করি জিকাও আব্বা, জিকাও। খালি মারে উঠতে বইতে আমার মারে। আচ্ছা, তুই মুখ কান বন্ধ কর, মাই, আমি একটা বুঝি। আপনার ক্ষমতা মুখ বন্ধ করুক, আপনার ফুড়ি। কামড় মারি দিছে, আমি এমনি এমনি ছিলাই। আমি এমনি এমনি ছিলাই না, আব্বা, আমি জানতাম। পিয়াইজ নাই। ভাই, হর। ওই, ওই তো শুনে আব্বা। কথায় কথায় মারে। ইয়া, মাহমুদ না। কথায় কথায় মারে, আমার কথায় কথায় মারে, কথায় কথায় মারে, আমার শরীর কোথায় দিছে, কোথায় পাইলে নোরা। বাস, আমি আজকে পাইলে নোরা। ও বাবা, এই রে, আমার এগুরে বাবু, তুমি পাগল, কোনটা বুঝেন? কিতা করছে? কুনতা বুঝে না। আপনার ইগু পাগল। পাগল ইগুরে ঘরো তুইলা না, আজীবন বাস্কত করিয়া তুইলা না, বিয়া দিলা কিতা লাগি? ও করছে কিতা? আপনার সামনে, ইয়া আল্লাহ, গো লীলা ফালাই দিছে। বুঝছি। ও বাবা, আমার কথা হুনো। ফুড়িয়ে যদি আমার এক কথা হুনতায়, এক জিনিস আনতায়, আনিয়া দিলে, দিলে অইলে তো বেজাল। আমার সামর্থ্য অনুযায়ী আনতাম না নি। বাপ, ও বাবা, আপনি বুঝাইয়া কইলে তো মনে হয় আমার ফুড়িয়ে বুঝে না নি। বুঝাইয়া, তাইলে জিকার কাছে, আমার বোনরে জিকার কাছে, তাইলে জিকার কাছে, বুঝাইয়া মাতি। কিতা বেটি? হ্যাঁ? বেটায় বুঝাইয়া কইলে তুই বুঝোস না, আমি তোর লীলা বুঝি না। এ কাল লাগে নি মা? এই খবরদার, আমারে কাল লাগে নি ডাকবে না, না করলাম। তুই কাল না, কথায় কথায় যেন আমার শরীলো আত তুলস না নি, কিতার লাগি? কুনতা তো মাতরা না হুন। তোরে আমি কইয়া দিলাম, আল্লাহর দুনিয়াত বেটাইন্তর কিন্তু অভাব নাই। তোর সংসার আমি করতাম না। তুই ও মুহূর্তে আমারে তুই ছাড়, তোর মাইর আমি আর খাইতে পারতাম না। খালি সামর্থ্য নাই, সামর্থ্য নাই, কুনতা কইলে তোর সামর্থ্য নাই। সামর্থ্য যেবলা নাই, তো বিয়া কিতা লাগি করছিলা? মানে চেহারা দেখবার লাগি নি, হি? ও হুনছো নি? আপনার ফুড়ি কিতা কইছে? কিতা কইছে? হুনছি রে বাবা। আমার ঘর করতো না বলে। বুঝছি রে বাবা, তুমি একটু ধৈর্য ধরো, আব্বা। আর কত? এই, তুই কিতা হালত লাগাইছস, হ্যাঁ? একবারে মারতে মারতে মাতো সীমা গো ভাই, তুমি ছাড়ি দিরে। কিতা কও বেটার ঘর করতে না? বেটার ঘর না করলে না যাইতায় কুবাই, হ্যাঁ? তাই লাং মনে করি আছে বা। বাবা রে, বাবা, মাতরাম। এই মুখ সামলাই মাত, মুখ সামলাই মাত, লাং লাং কিতা করস? লাং লাং কিতা করস? তোর লাখান কিতা আমি চরিত্রহীন নি? তোর লাখান কিতা আমি চরিত্রহীন নি? এই হুন, তোর সংসার আমি আর করতাম না। আমি চরিত্রহীন? ওই। আর কথায় উঠায় উঠে কস, আমার কিতা বেটাইন্তর অভাব পড়ছে নি? বেটাইন্তর অভাব। আমার কিতা বেটিন্তর অভাব পড়ছে নি? আমি কোন বায় দেখতে কম? আমি কোন বায় দেখতে কম? হ্যাঁ? তুই আমারে তুই বেটিন বেটা পাইলে আমি বেটিন পাইবি। ও, পাই দিবি নি? তুই আমারেও রাখতে পারে না, তো কত সমস্যা, তোর সামর্থ্য না, তুই বেটি পাইতে পারবি। যাকি বাদ। তুই আমার বিয়া করেন লাগতো না, আমি নিতে পারি না, আব্বা। ও বলতে পারি না। ও বেটা, কে লাগাই দিল? করতাম না। যা, যা। ও দিলাম, বাবা। ও বেটা। ইয়া আল্লাহ, ইয়া আল্লাহ। আমরা এটা মারা করিয়া দে। মারা করিয়া দে। মা, ই কিতা বললো? বাড়ি যাও, বাড়ি যাও, তার সংসার আমি করতাম না, বাড়ি যাও। কথা শুনি নাই। বাড়ি যাও। বুলে, বুলে ফুড়ি নি বেলি এই না, শেষ, বড় ওর কাছে আঙ্গাল দিছে, যা, যা। তুই আমার সাথে, আমি তোরে ছাড়ছি। ইয়াল্লা, ভাই সাব, ও কিতা করলাম? ভাবি তো হাছা গেছে নি? যাও কি? দুষ্ট গরু থাকি শূন্য গোয়ালা অনেক ভালা। মাইরে মারি যা। এটা গরম পানি বসেন রে, কামড়াইছে। কিতা কইছি? হ্যাঁ? আগর দিন আর এখন কোন দিন? তুমি বলতে হবে। আমি বলা সম্ভব না। বলতাম না। মানুষর সাংসারিক জীবনো কত বেজাল অয়। তার লাগি তুমি আমারে ছাড়ি দিতা আছলা। আমি তোমার ভুল বুঝতাম পারছি, আমার আমি বারবার তোমারে ক্ষমা করছি, বারবার ইয়ে করছি। এখানে ক্ষমা দেখাইবে না, ক্ষমা দেখাইবে না। আমি তোমারে ছাড়ছি না, তুমি তোমার বাপরে লইয়া গিয়া আমারে তুমি ছাড়ছো, আমি তো তোমারে ছাড়ছি না। তোমারে ছাড়ার পরে আমি বুঝতাম পারছি আমার জীবনে আমি কত বড় একটা ভুল করিলিছি। আমি এখন বুঝতাম পারলাম বেটিন্তর জামাই ছাড়া কুনু দাম নাই, কুনু মূল্য নাই। তুমি আমারে একটা সুযোগ দাও, আমারে মাফ করি দাও। খানোখানো কান্দিয়া আমারে ইমোশনাল বানাইও না, বুঝছো? আর যে বারবার একটা কথা কইরায়, আমারে সুযোগ দাও, সুযোগ দাও। সুযোগ তো দেওয়ার মতো ক্ষমতা তো আমার নাই। কেনে ক্ষমতা থাকতো? কেনে ক্ষমতা থাকতো নায়? তুমি চাইলেও তো আমরা আবার সংসার করতাম পারি। বিশ্বাস করো, তুমি একটা বার আমারে বিশ্বাস করো, আমি আর তোমার আগর লাখান সাতাইতাম না, তোমারে অত্যাচার করতাম না, আমি মুখ বাজে করতাম না, আমি সোফা করতাম না। তুমি যেলা কইবা, তুমি যেলা কইবা আমি ওলা থাকমু, বিশ্বাস করো। আমার লাস্ট একটা সুযোগ দেও না রে গো, আমি তোমারে ছাড়া থাকতে পারলাম না। আর সম্ভব না, তুমি যেলা কইরায়। তুমি যেলা সহজ ভাবরায়, ব্যাপারটা ইলা সহজ রইছে না। তোমারে তো আমি তালাক দিলাইছি, তালাক দেওয়ার বাদে আর কিলা সংসার করা যায়? কিতা অইছে? তালাক দিলে তো কিতা অইছে? সংসার করা যায় না নি? সংসার করা তো যায়। এখন আমরা আবার আগর লাখান সংসার। কিলা সংসার করা যায়? আর যদি তোমার আমার লগে তুমি সংসার করতে হয়, তোমারে হিল্লা বিয়া দেওয়া লাগবে। আর হিল্লা বিয়া দিয়া তোমার লগে আমি সংসার করা সম্ভব নায়, কুনু সময় নায়। আর আমি আর সংসার করার তোমার চিন্তাধারাও আমার নাই। যেলা আছি তো ভালা আছি, বেশ আরামে আছি। কেউরে মারলাম না, দৌড়াইলাম না, গালিলাম না, কেউ আমার লগে মুখে সুফা করলো না, শেষ। তুমি খালি তোমার দিকটা চিন্তা করো, আমি যে কতখান কষ্ট করি, আমার যে কতখান কষ্ট, তুমি একটা বার আমার কথা চিন্তা করো না। এরে, আমরা তো সংসার বারবার কইলাম, তুমি চোখ হয় না আমারে। আরেকটা জিনিস বুঝলাম না, সংসার করার যখন তোমার অত ইচ্ছা, সে তেরা মিয়া তো বাদ, তেরা মিয়া লইয়া সংসার করতে কেনে? তেরা মিয়া লইয়া তো সংসার করছো, তেরা মিয়ার মজা বুঝিলিছো। অখন তেরা মিয়া থাকি ভালা একজনরে লইয়া সংসার করো, কুনু সমস্যা নাই। আর আরেকটা কথা, ভুলে তুমি আমার বাড়িত যাইবে না, আশপাশ মানুষের সমালোচনা করে, মানুষ আমারে খারাপ মনে করে, খারাপ ভাবে। এরে, কিতা অইলো? মাতো না কেনে? একটা কথা জিকার করছি, অত দেরি লাগে কেনে উত্তর দিতে? কিতা জিকার করছো তুমি? কানে কিতা কম হুনো নি না, ঠাটা পড়ি গেছে কানো? অউ যে জিকার করলাম, আমি তোমারে তিনবার চারবার কল দিলাম, রিং বাজিয়া গেল, তুমি কেনে রিসিভ করলায় না? এখন প্রশ্ন করো না, ইতা অবান্তর প্রশ্ন, বুঝছো? ইতা প্রশ্নর উত্তর আমি সব সময় দিতাম চাই না, আর দিতে মন আগুয়ায়। কেনে? কেনে? মুখো ঠাটা পড়ি যায় নি প্রশ্নর উত্তর দিতে, না আমার লগে মাততে ইচ্ছা করে না, কোনটা কইলাও? ইয়া আল্লাহ মাবুদ, মুখো ঠাটাও পড়ে না, তোমার লগে মাততেও ইচ্ছা অয় না, ইলাও করতাম। তে কইতায় তো, কেনে ফোন ধরলায় না, ফোন কেনে ধরলায় না, ও কথাটা কই। আল্লাহ মাবুদ, আমি বালা ফোন ধরছি না, ফোন রিসিভ করতাম পারছি না, তোমার ফোন তো বাদে তো বেক করছি। ফোন বাদে বেক করিয়া কিতা দেখলাম, জরুরি কোনটা না, আমি কুনানো কিতা করি, কিলা আছি জিকাইতে। তে আর ইখান মাতরায় কেনে? তে আগে তুমি কেনে ফোন ধরলায় না, ইখান তো আমারে কইতায়, ইখান কেনে কও না? কুনো আছলায় তুমি? অসুবিধা থাকতো তো পারে মানুষর। এরে। মানুষর একটা অসুবিধা থাকতো পারে না। কিতা অসুবিধাত আছলায়? তুমি ঘর তনে বারইয়া যাইবা, বাজার হাটো যাইবা, টাউন বন্দরো যাইবা, তোমার সুবিধা অসুবিধা আছে না নি? থাকবো না নি সুবিধা অসুবিধা? আল্লাহ মাবুদ, কুনো আছলায় কিংবা কিতা অসুবিধাত আছলায়, ইখান কইলে সমস্যা কিতা? তে তো আরো তা বেজার করি না। খালি নেগেটিভ চিন্তাধারা। এরে হুন, ইতা নেগেটিভ চিন্তাধারা মাথা তনে হরাও। সিএনজি সামনর সিটো বইয়া কোনোদিন আইছো নি? আইছো না, তুমি মহিলা মানুষ আইবায় কি? সিএনজি সামনর সিটো বইলে রটো ধরা লাগে অমনে, আর এখন রটো ধরছি আমি এমনে। এখন ফোন বাজের আমার খরেদি, আমি কুবা করতাম কিলা? এখন যদি বাওয়াত দি যদি বাকরাত যাই, তে ড্রাইভাররে কইন দি গুতাইয়া রাখি। ফোন বা কইরা রিসিভ করি লিতায়। মাথা দুষ ধরছে তোমার। যে চার সময় মানুষে ফোন রিসিভ করি লিব তা। তুমি সিএনজির মধ্যে বওয়াত আছলায় না কুনু বেটির বাড়িত আছলায়? কুনু বেটি বাড়িত থাকাকালীন আমি যে তুমারে ফোন দিছলাম, তুমি ইতার লাগি তো ফোন রিসিভ করছো না। তুমি অউ বেটির বাড়ি থাকি বারইয়া তুমি কল ব্যাক করছো, কুন কারণে? মনে কিতা কয় গো মহিলা? যাও গো মহিলা, মিজাজটা ওলা গরম অর না। আস্তাটা দিনে আইলায় বারাত। এখন তুমি হারামজাদা বেগারি করিয়া আইলায় না কাম করিয়া আইলায় না কুনাখানো রিস্কা ঠেলাইয়া আইলায় আস্তা দিন। মহিলাটা একবারও জানতো চায় না। আওয়া মাত্র কিতা করে, গলাত ধরে ফাড়া মারে। আগে আমরার মা চাচিয়ে কিতা করছো, আমরা নিজর চউখে দেখছি। আমরার মাইয়ে, আমরা যে সময় বাড়িত আইছি সারাদিন, আওয়া বাদে কইছইন রে পুত আগে পানি খা, তোর মুখখানটা ফুটা লাগে রে, কিতা অইছে বাদ বাকি পরে হুনবো। আর তুমরা কিতা করো, আওয়া মাত্র গলাত ধরো ফাড়া মারি, জানো শান্তি নাই। এরে হুনো। ই বেটারে দুনিয়াত তনে উঠাই যায় না কিতা, তুমার খিয়াল কিতা? ইলা যুদি চলাফিরা করো গো মহিলা, তুমার লগে সংসার করা যাইতো নায়। সংসার করা যাইতো নায়। করিও না, সমস্যা কিতা? করিও না, ছাড়ি দেও। আমি তো জানবার লাগি তো ফোন দিছলাম, কিন্তু তুমি ফোন কেনে রিসিভ করলায় না? আমি তুমার সুখ দুঃখ, তুমি কুনানো আছো না আছো জানবার লাগি তো ফোন দিছলাম, তুমি কেনে ফোন রিসিভ করলায় না? কুন বেটির কান্দাত আছলায়? ইখান আগে, ইখান আগে কওয়া লাগবো আমারে, কুন বেটির কান্দাত আছলায়? ছাড়ি তো তুমারে কইরায় নাই। ছাড়ি দেও। সমস্যা কিতা? আমি তো কইরাম, আমার কাবিনর টেকা দিয়া তুমি আমারে ছাড়ো। তে তো তুমার বুঝ তুমি ব্যবস্থা করি রাখি দিছো, তুমার বুঝ গাটি। তুমি আমার লগে অতা করবায় আর আমি ব্যবস্থা করতাম না? যাইতায় কি? ওই যাইতাম। যাইতায় কি তুমার বাবা? ওই যাইতাম। ছাড়ি দিতাম আমি তুমারে। ওই ছাড়ি দেও। তুমারে তিনটা লাত দিলাইলে তুমি খুশি নি? ওই আমি খুশি আছি। তুমি তাই তিন কথা না কিতা? হুনতাম তো ভাইসাব, কও না, খালি কইয়া দেখো। তুমার বাড়ি থাকি বারইতে আমার 2 মিনিটও লাগতো না। আর সহ্য করা যায় না, আর সহ্য করা যাইতো না। বহুত চেষ্টা করছি মহিলা তুমারে লইয়া সংসার করার, বুঝছো? এখন আমি শেষ, আমি আমিও কামড় খাইয়া সংসারটা করলাম, আর পারলাম না। আমার ধৈর্যর বাঁধ ভাঙ্গি গেছে। তুমি তিন কথা হুনিলিতায়? ওই যে হুনিলা মহিলা। ইয়া, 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 ভাইসাব, ভাইসাব, ভাইসাব। আপনে ইটা কিতা কররা? রাগ গুসা হারাম। না, না, এই মহিলা তিন কথা হুনিলিতো গো। আচ্ছা, ভাইসাব, আমারে মাতবার দিন। আমার কথা হুন। এই মহিলা তিন কথা হুনিলিতো গো। ও মহিলা তিনখান কথা কইলিতা। কইলা, কইলা, ফোন গো। আমি ফোন দিছি, আমার ফোন ধরে না। কোন বেটির বাড়ি? আচ্ছা, আমার কথা কথা তুমি তাইন হুনো। বইন, ও বইন। বইন, ভাইসাব, আমারে মাততে দিন। বইন গো, বেটিন্তর অত রাগ, গুসা, চুফা করা, তর্ক করা, মুখবাজি করা ঠিক না। কিতা? তুমি আমার দিকে শিক্ষা লইতে পাররায় না নি? আমার দিকে অন্তত তুমি শিখো যে আমার কি হাল অইছে, আগে আমি কিতা আছলাম, আমি এখন কিতা অইছি, অখান দিকে শিখো। ও বইন, তুমি কইরা তুমার দিকে শিখ, না নি? তুমার দিকেও শিখছি, এমন এক শিক্ষা শিখছে না নি, তুমারে ওভারটেক করার চেষ্টা করে, বুঝাইতে পারছি? তুমারে যেলা তেরা মিয়ায় ছাড়ছে, ওলা যুদি মহিলাটারে আমিও তিন তালাক দিলেই না রে, যে মহিলা বালাইলা ঠিক অইছে। না, না, ভাইসাব। পুরাই কি? ভাইসাব, ভাইসাব, দয়া করি ইখান আপনে করবা না। বইন, এখনো সময় আছে, বুঝার চেষ্টা করো। দরবার খাইজা মারামারি করিয়া কুনু কিচ্ছু না, কুনু লাভ অইতো না, কুনু কিছু সমাধান পাইতায় না, বরং আরো কিতা বুঝানো নি, দুইজন দুই জাগাত থাকবা। কষ্ট তুমি পাইবা, কষ্ট তাইন পাইবা। এখনো সময় আছে, একজন আরেকজনরে বুঝো, বুঝিয়া উনি সংসারটা সুন্দর করি গড়ো। কেউ করে সন্দেহ করিও না, কুনু সমস্যা অইলে ঘরো বইয়া মিটমাট করো। খিলাফ দরবার খাইজা করিয়া কুনু সমাধান অয় না। দেখো না নি, আমার আইজ মুখবাজির কারণে আমি ছাড়া বেটি, আমার জামাই নাই। দেখছো? বুঝছো নি এখন? এখনো বুঝো, এখনো সময় আছে, ও বইনর গেছ তনে শিখো। বুঝছো? এই বইনর দশা দেখছো নি? মুখর দোষে, মুখর দোষে জামাই ছাড়া।